హాయ్ హలో వెల్కమ్ టు ట్రూ న్యూస్. మీకోసం మరో టాపిక్. ఆర్ యూ రెడీ? అగ్నికి ఆహుతి అవుతున్న ఓ ఇంటి ఎదుట చిన్నారి అలా నవ్వుతూ కనిపిస్తున్న ఈ ఫోటో ఇప్పుడు కాసుల వర్షం కురిపిస్తుంది. సాధారణంగా ఇల్లు కాలిపోయినప్పుడు ఏ మనిషి ఫీలింగ్ అయినా ఎలా ఉంటుంది? వామ్మో వాయో, నా వస్తువులు, నా టీవీ, నా ల్యాప్టాప్, ఇంట్లోని డబ్బు నగలను తలుచుకుని గుండెలు బాదుకుంటాం. కానీ ఈ అమ్మాయి మాత్రం తన ఇల్లు కాలుతున్న అంత స్వచ్ఛంగా ఆ ఇంటి ముందు నవ్వుతున్న ఈ ఫోటో ది బెస్ట్ ఫోటోగా ఎన్నికైంది. ఒక ఇల్లు కాలిపోతూ ఉండగా దాని ముందు నవ్వుతున్న ఒక చిన్నారి ఫోటో సోషల్ మీడియాలో పాపులర్. ఇదో పాపులర్ మీమ్ లో ఒకటి. ఇప్పుడు ఆ చిన్నారి యువతిగా మారింది. ఆమె పేరు జో రోత్. ఆ ఫోటో ఏకంగా $430,000 సంపాదించి పెట్టింది. 2005 జనవరిలో ఆమె తండ్రి ఈ ఫోటో తీసినప్పుడు జో రోత్ కి 4 ఏళ్ల వయసు. తాజాగా జేపీజీ మ్యాగజైన్ ఎమోషనల్ క్యాప్చర్ పోటీలో ఈ ఫోటో ఎంపికైంది. చాలా మందికి ఇష్టమైన జ్ఞాపకంగా మారింది ఈ ఫోటో. ఉత్తర కరోలినా విశ్వవిద్యాలయంలో ఆమె చదువుతూ ఉంది. ఈ ఫోటో ఉత్తమ చిత్రంగా ఎంపికై $430,000 ప్రైజ్ మనీ సంపాదించింది. జో రోత్ మరియు ఆమె తండ్రి ఏప్రిల్ 16న పోటీలో ఈ ఫోటోను నామినేట్ చేశారు. ఇది తక్కువకు అమ్ముడవుతుందని ఆమె తండ్రి భావించారు. కానీ దాని విలువ $430,000 పలకడం ఆ తండ్రి బిడ్డలను ఆశ్చర్యానికి గురిచేసింది. లక్ అంటే ఇలా ఉండాలి మరి. ఓకే గైస్, మరో టాపిక్తో మళ్ళీ కలుస్తాను. అంటిల్ దెన్, ట్రూ న్యూస్.